คือ โอ้ ไปฟ้อนอันบ้านน้องโบ๊กรู้จักบาท กินข้าวปุ้นอีก น้องโบ๊กบ่ รอบที่เท่าไหร่นี่นะ ฮะ รอบที่เท่าไหร่ กินแล้วก็แล่นเข้าห้องน้ำ โพดโพ ตั้งแต่มานี่บ่แม่นห้าเทื่อแล้วบ่กินข้าวปุ้นนี่นะ โพ สลาก มันสิเบิดแฮง มันสิเบิดแฮงแซ่บ เงียบบัดนี้พี่น้องเอ้ย แตกหนีมาหมดเลย แม่เล้า แม่เล้าเมือ ลูกเล้าก็แตกวื่น บ่กินฮอดอบเป็ด หมายความว่าแนวใด นางหน้าขาวก็บ่ได้เอาดีจงดีเจไว้ ข้าวปุ้นอีกแล้วเหรอ มานั่งนี่ เคียมๆ จะคือว่าเฮ็ด ปุ้นก็บ่ได้พี่น้อง อ้าว ปุ้น ปุ้นเบิดบ่ มันยิกมันยอน เบิด ป๊าด ชะมาลอยกระดอแท้ เธอไม่นัวเหรอ สวัสดีเด้อพี่น้องเด้อ แล้วเฮาสิกินเมิดบ่เฮ้ย อบเป็ดนะ ห้วย บ่เบิด เฮาก็ใส่ถุงมือแต่ว่า เนาะ เออ มันสิได้ไป มันก็บ่ได้กินละจ้า มันสิได้ไปฟ้อนรำวงบ่ ไปจอบซองเบิ่ง ไว้นี่ก่อนสละ นางตุ๋ย ฉันฮู้อยู่ดอกว่าอยากเมือนั่น ได้ข้าวปุ้นย่านผัวบ่ได้กินน่ะ ฟ้าวเมือไวๆ จ้า จ้า ปาดาดาว่าแต่เอ้ย มันเอามาให้ย่ามันได้น่ะ มันบ่ได้ฮอดแม่มันได้ เออ เออ เอา เธอว่าโลด นางบ่อยู่ว่าพื้น สองถุงสามถุงให้ผัว ให้โอกาสแล้ว ได้โอกาส เออ เว้าเด้อ ตะกี้น่ะเถียงเขาบ่ขึ้น เออ เก่งเนาะ เขาบ่อยู่บ่เห็นสนเขาแหละ คันซั่นละเถียงเขาบ่ทัน อ้าปากบ่ได้เขาบีบคอรัด เออ บ่ได้เว้าให้ซัน บ่ได้เผลอสองถุงสามถุง เดี๋ยวนี้นะ จากที่เป็นคู่หู เดี๋ยวนี้เป็นคู่กัดเลยเด้อพี่น้องเด้อ เออ แบ่งกันบ่ลงโตบ่คือใด ลงไปบางทีเจอเบียร์มาจอกนึงก็ขึ้นหัว อ้าว แน่ เพราะว่าเราได้บ่ได้กินเบียร์หลายปี บ่แม่นเบาหวานขึ้นบ่ คือใด ความดันขึ้น ความดันบ่จัก มื้อแลงเลยเอาให้เอาน้ำมาลงให้ ปีปลายบ่ได้กินแล้ว บอกกันนำ เฮ้ย โพดว่าพากันกินข้าวปุ้น กินหลายเทื่อที่สุดคือลีโอเด้อพี่น้องเด้อ ก็เลยซิมเบิ่งซะ แบบ สิเฮ็ดแต่ข้าวปุ้นนี่แหละเลี้ยงมัน บ่กินแนวอื่น พี่น้องทางใดคือเห็นสั่ง เออ พี่น้อง ฮะ กองอยู่นี่ พี่น้องนั่นแหละ พี่น้องนั่นแหละนำ แนวใด เออ สบายดี บ่ ข้อยก็เดี๋ยวซุมเจ้าหนังมาตั้งกล้องอะนะ บ่ ข้อยบ่อยากเห็นหน้าอันสวยๆของข้อย ข้อยเสื่องไว้นำแน่ เออ เห็นดูหลาย เขาสิเห็นความงามข้อยเบิด อีหยังบ่ เฮ็ดกินแบบสิพากันลังลุด เอ้ย กะย่านำ เจ้าอย่าคอย ถุงเจ้าก็บ่ได้อึด นางเงินโล เออ เจ้าก็ใส่ถุง ลูกหลานฉันมาอีกนี่ ลูกเลย นางมีรับลมคมในเนาะ อบ ไม่ให้ โอ้ย นะ ว่ายังกินข้าวปุ้น ฉันสิเมือบ่ อบเป็ดเต็มหม้อ ก็อิ่มเลยเฮ้ยเนาะ เอามือบ่ เมือกับเมือตัวเองก็เพราะว่าสะกิดผัว ได้ที คนอื่นเมือ พี่น้องได้ที ได้ทีสาวอา เจ้าอยู่ไสข้อยอยู่หั่น คันมาปลากะหาย เออ เฮ้ย ฮะ นางอันเมืออะไร แรงนางสิมาใหม่ คันบ่ขี้คร้านสิมาใหม่ เฮ้ย บ่ได้คือ ก็บ่ได้คือบ่ได้อยู่บ่ได้ ลงมานี่ได้เฮ้ย ลงกะลง ลงกะลง ฉันบ่ได้แคร์ ไปซ้อมความคิดเบิ่งจักหน่อย เออ เขายัน บ่ได้อันสาวน้องบกจักบาทแล้วก็จะขึ้นมา เนี่ยได้สาวน้องบกสอนแน่ แล้วบ่ สอนเบิ่งการ อบเป็ดอีกโต บ่หลังเอว อบเป็ดอีกโตหนึ่งพี่น้องเอ้ย เบิ่งแน่น่ะ เบียร์น่ะ เปิดไว้คือบ่เอามากินอ่ะ อยากฮู้ อ่ะ มันก็เสียแล้ววะ มื้อนี้ฉันกินเบียร์นะคะ พี่น้อง กินสองขวด บ่ได้เมาค่ะ ซื่อๆอยู่ บ่ได้กินให้เมาจ้ะ กินเสียดายเขาเปิดเลย จะเขาเปิดเฮ็ดหยัง เขาเปิดแล้วเขาบ่กิน แล้วเสียดาย อุ้ย มื้อนี้ถืกเลขเลยพี่น้อง ผัวบอกเลข ถืกเลข 42 แต่กะเพราะห้องจัก อยู่ในนั้น จุบหนีหรือบ่ อยู่เฮือนอาอ้อย เพราะว่าเซ็นตั้งมื้อวานน่ะมันบ่ถืก ทุ่มๆอยู่ในเฮือนอาอ้อย แล้วมาถึงมื้อนี้ซะ เอ้อ ซื้อเลขนะ มีพอได้ซื้อว่าถืกเลข บ่ได้ยอม เจ้าสิไปลงสาวน้องบก บ่ได้เคยว่าได้เงินมันจักเทื่อ เออ เพราะว่ามันเซ็นไว้เด้ ว่าแต่ว่าได้ใช้หนี้ หากแล้วก็ได้ซื้อว่าถืกเลขดวงดีหั้นนะ เออ คันบ่ถืก 6 โมงนี่ก็เป็นหนี้ต่อ โอ้ย คันแม่นออก 31 ก็ได้ทั้งบนทั้งล่าง แต่ว่าบ่ได้ออก 30 ข้างล่าง เสียดายจัง ผิดไปแต้มหนึ่ง เฮ้ยเอ้ย เจ้าคือบ่ว่าปลา ซั่นข้อยก็ถืกเด้ เจ้าไปว่ากุ้ง ผิดอีกแล้ว กูบอกถืกแล้ว กูบอกถืกแล้วมึงซื้อมาถืกเองวะ เดี๋ยวเรากินต้มเป็ด อบเป็ดซะก่อน ต้มบักใหญ่หนึ่ง เป็ดกับเป็ดแม่ไข่ บ่าวน้ำอบนะ อบเป็ดแม่ไข่สู่กินกับมื้อ ตุ้ยๆ น่ะอิ่ม ยันผัวบ่ได้กินข้าวปุ้น สิเกือบเป็ด ฮะ อันนั้นนะ โอ้ย มันบ่ทันพอให้สะใจเฮ้ย อย่าฟ้าว แม่นี่อบเป็ดแซ่บๆ ให้มันถืกอีกก่อน 6 โมงเนี่ยจังสิหัวแบบสะใจ อะไร พี่น้อง มึงนี่แน่ น้ำข้าวปุ้น โอ้ย เมิดบ่ เต็มหม้อ เมิดซำนี้ เอาเหลือแค่นี้แหละเลย มาก ฉันมื้อนี้ฉันก็กินสองเทื่อ ใช่ ก็กินสามแล้ว แซ่บบ่แซ่บ เบิ่งอยู่ที่นี่เด้อพี่น้อง เบิ่ง มันอะไรคิดฮอดได้นี่นะ น้ำข้าวปุ้น มันหักจังได๋นี่แน่นท้องเลย มากินสองเทื่อก็กินสามจัดเท่านั้นได้นี่ เทื่อที่สองน่ะกินสอง ค่อย มันแซ่บเนาะ ก็บอกว่าฉันจะทำแซ่บไง เมื่อคืนนี่สองจับ กลับมามื้อเช้าจับหนึ่ง บ่เฮ็ดนะ พุ้น ผู้ทางนอกนี่กินเนี่ย จักว่าจักจับแล้ว เทื่อละสี่ ลีโอกินนะ เทื่อนี้อีกจักจับ เทื่อละสามจับ เฉพาะเพิ่นผู้เดียวนะ 3 โล กินตั้งแต่มื้อวานนำนะ นอนหันแบ่ง ฉันแหละ ฉันมื้อนี้กินสามจับ โห ยังเฮ้ยๆ อยู่เด้อเฮ้ย โอ้ย ย่านซุเพิ่นง่อมก่อนเด้เนาะ ย่านซุเพิ่นง่อมก่อนเด้ สาวน้องบก เสียงทึมๆ นะ โอ้ย ง่ายดี อยู่เรือนไผน่ะ เอา ก็อยู่ห้องการ อันนี้นะ เออ ทึมๆ อยู่นี่ เอ้า ห้องการเด้ซะ ห้องการก็ยาวกันอยู่หั่นแหล้ว แม่นบ่ คือเงียบๆ คือเงียบแต่จ้ะ เครื่องเสียงมันบ่ดัง บ่ว่าเครื่องเสียงแกจะรถมันมาแฮง เออ ปรุงรสให้แซ่บหน่อ ใส่อะไรลงไป โอ้ย อย่าลืมใส่กัญชาแห้งของดี ค่อยสิแบ่งออกก่อน บ่ เขาบ่กินนำดอก เขาเสียนะ บ่ใส่ ไผ นี่ ในพวกนี้เขาก็บ่กินดอก เขาย่านหลอน บ่ใส่ บ่ใส่ โอ้ ใช่บ่เฮ้ย โออิชิ เอาไป คือกันนะ น่ะ เอาใส่ ใส่ ใส่ เออ สิใส่น้อยหนึ่งดอก กันสิใส่หลายก็เมื่อนี่เจ้าอ่อนนั่นแหละ ข้อยย่านเจ้าจอดรถกลางทาง ฮะ ใส่หม้อน้อย ใส่ในหม้อน้อย อ๋อฮะ เออ เพราะว่าบ่ค่อยได้กินหลาย พิเศษ ใส่เอามาตำ อันนี้ดีกว่าไหม พอไหม เออ แล้วแต่เธอ เธอปรุงเลย เธอจะใส่หมดกระปุกนั้นก็ได้ ถ้าเธอจะกิน ไม่ร้อนเด้ ค้านข้าวร้อนบ่ อือหือ บ่ได้ ขี้คร้านแก่มัน แล้วมันก็ตาโปกลกปกลกปกเขา อิสาละเฮ อิสาละเฮ ละเฮ เติมน้ำอีกจักหน่อยเนาะ มันจังได้สด ฉันน่ะกินแต่ตับกับอิ่ม โอ้ ไข่แตกเหรอ ไม่ อุ๊ย บีเหรอ เอ้า จะไม่ขม มันบ่แตกอยู่เลยวะ มันจะไม่ขมใช่ไหม มันบ่ได้แตกอยู่ อย่าเฮ็ดมัน บ่ เออ เป็นหยัง ฉันลืมนะฮะนะ ฉันล้างๆ แล้วก็ฉันลืมเบิ่ง เอาน้ำมาเติมก่อน มันทำบ่แตกง่ายดอก เธอมีรุ่นไหน รุ่นแรง รุ่นแรกอะ คือตัวนี้ รุ่นที่ เออ ใส่มันหั่นก็พอ เหรอ แค่นี้เหรอ โอ้ย น้อยมัน แค่นี้เหรอ เธอว่ามันบ่ปุกบ่ ก็ไม่นะ ไม่แล้วผมไม่ได้กิน เออ พอ เธอตะ พอ บ่ได้กิน บ่ได้กินเลย ยุ้มเอา ยุ้มเอา อย่ามันมาแซ่บ มันถูกกินแล้วมันตาโปกลกปกลกปก สมุนไพร สับๆ โขกโขก โรยใส่อกพอดี อื้อหือ มาทำงานหรอ แบบไม่มีอันนั้นเนาะ เออ ไม่เห็นส้น แบบยังไม่มีหลักฐาน เพราะว่าเฮาตำใส่เด้ บ่เห็นกลาง บ่จะค่อยเห็นหลักฐาน ซิมก่อน อ้าว เอ้า เอ้า เฮ้ย อีกแล้ว เดี๋ยวซิม จ้าง เอาปลาแดกใส่ไหมบ่ อบเป็ดใส่ปลาแดก ใครเคย ใส่ยัง ใส่รสดีเพิ่มบ่ ยังอยู่ อือฮึ พอไหม ต่อ เลือดล่ะ เลือดเอาลงให้ เพราะว่าสิ คือก็มาไว้เป็นสิปรุงแล้วสิผัดอันนี้ต่อ อือฮึ แล้วสิมีสองหม้อจักหน่อย เนาะ อกไปใส่โออิชิแซ่บๆ เอาอันนั้นมาให้น้องเนี่ย อะไร ใบมะเขือ นี่ ใส่ใบน้อยหน่าลง ใบมะเขือ บ่ได้อึดนะ ใบมะเขือ โอ้ย มันออก 60 ตายหลอนมึงเอ้ย ใส่ยัง ยัง เขาจะเอาออกก่อนนะ เธอจะทำยังไง เธอต้องแบ่งเหรอ แบ่งใส่หม้อใหญ่หรือหม้อน้อย ใส่หม้อน้อยก็ได้ ทำไมไม่กินแล้วก็เมานำกัน อุ๊ย หาห้อง หาอันออกประตูบ่ได้ มื้ออื่นไปหาตัดผ้า มันบ่ได้ใส่หลาย มักน้อย เออ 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 เสียงพิมพ์ที่ไม่มีฤทธิ์กับสิทธิ์ ฤทธิ์กับสิทธิ์ อิสิริ จ้า ใส่ยา พริกไทย ยาเสน่ห์ลงไป ใส่พริกไทย สำเนี้ย สำเนี้ย นี่ว่าน้ำเคี้ยวลืมๆ ไม่ใช่น้ำเคี้ยวลืมๆ คือปีหน้าบ่าวมีเฮ็ดเวียก น้ำจนเคี้ยวลงยง สดบัด โอ้ย จนวิ่ง บัดนั้นสิบ่ให้นางจ่อย อันตายครึ่งดึงนะได๋ ฮูดนาง เสียงพิมพ์ที่ไม่ติดลิขสิทธิ์ ปาด มันนั่นอยู่ได๋เธอ ไม่นะ น่ะ มันสีเปลี่ยนแล้วนะ สีมันออกเขียวๆ ไม่ ใบมะเขียบ จ้า แล้วก็รอดูปฏิกิริยานะคะ ว่าจะเป็นอาการหัวขวน เสียดายละตุ้ยเนาะ กันหรือว่าหลับ เสียดาย โอ้ย นางอิ่มเลย นางว่ากินอิ่มแล้วก็เมือตะวะ นางเอาข้าวปุ้นมาให้บ่าวอะ มา น้องสิตุน อะไร มาบอก อ่ะ เดี๋ยวจะมาลองกินนะพี่น้องจ้า อบเป็ดจ้า มื้อนี้เพิ่นก็อบเป็ด ผัดว่าเด็กน้อยผัดแตกสวดเมืออบเป็ดตัวหนึ่งผัด อ้าว หมายความว่าแนวใด เดี๋ยวเราชมทางคลิปบ่าวเอื้อต่อกันแล้วกันตอนกินกันเนาะครับพี่น้องเนาะ มื้อนี้ก็บ่ทันเมือดอก หมูหมาเป็ดไก่กระถอกอาหารให้กินแล้วบ่ต้องได้ห่วงค่ะ เอาเมือใด สิได้อาบน้ำ สิลงไปฟ้อนรำวงแบบนี้ ไปแบบนี้แล้วแหละ เขาก็เหม็นแต่ว่า โปะแป้งสีน้ำหอมแบบไป ซั่นนะ เฮาก็อาบแต่หัว เดี๋ยวนี้ซะหัวแล้ว โอเคเนาะพี่น้อง ตามคลิปหน้ากันแล้วกันจ้า เชื่อ เชื่อ เอฟซีแห่งว่าไม่มีคอนเทนต์อื่นหรอ ไม่ มีแต่กินเหรอ ก็มีแต่คอนเทนต์กินค่ะ ช่วงนี้หาอยู่หากิน บ้านเลย มีแต่คอนเทนต์บุญบ้านเด้อจ้า มื้ออื่นกับบุญบ้านติ้ว แต่บ่ฮู้สิได้ไปบ่ มื้อฮือกับบุญบ้านคืนสว่างจ้า คอนเทนต์บุญเด้อพี่น้องตอนนี้เด้อจ้า อย่าว่ากันเถอะเนาะ ฮอดคอนเทนต์หาเห็ดก็สิหาแต่เห็ด ฮอดคอนเทนต์ดำนาก็กะดำแต่นาจ้า เนาะ ยัง โอเค บล็อก บล็อกแล้วเหรอ พอ เติมหนึ่งอยู่นะ เอ้ย การ์ตูนเฮ้ย